হইতেছে সাদিকুর রহমান সুমনের রচনা ও পরিচালনায়। এরই নাম সংসার। বাড়িত মানুষ বাড়ি গেছে, আমি আর একলা তুলতা পারতাম না। ও মা, কেন? আমি তো ঠিক হয়ে গেছি। সবই আল্লাহর ইচ্ছা। শ্বশুরের হাতে ছেলের বউয়ের জুতা শোভা পায় না। এত তাড়াতাড়ি এই চা কে বানিয়েছে? ঘরের লক্ষ্মী, নতুন বউ। এরই নাম সংসার। পরিবেশনায় ইউটিউব চ্যানেল শমশেরনগর টিভি। জাদু জানে নাকি? হায়, এই মাইয়া তো আমারে পাগল বানাইছে। আব্বা, আমারে মাফ করি দেও। এই যে বাবা, শুনো, আপনি কি আমাকে ডাকছেন? বাবা, পুরনো জিনিস আমি খাই না। আমি না খাইয়া তুমার লাগি আনলাম, আর তুমি করায় তুবাইল জিনিস। আমার বাবার মনে কোনো কষ্ট দিও না, প্রয়োজনে তুমি যেভাবে চাও আমি সেভাবেই চলবো। আপনার নাম কি? ও, আপনি তো তাহলে লাগে ডাক্তার সালাম করতে হইব। বাচ্চা ফুড়ি, ও কথা গুছাইয়া মাততে পারে না। আমারে ফুড়িগুতা খুব ভালোবাসে। মর্জিনা তো প্রেগনেন্ট। ময়লা ঘরো তো বসবাস করা যায় না। কত টাকা অইলে তুমি আমারে ছাড়বায়? এই! টাকা, টাকার লোভ দেখিয়ে পুলিশকে কিনতে চাস? আহ, এটা কি? ও বেতন দিলে তুমি চলবা? আমি বাবার এক কুলাঙ্গার সন্তান। পরিবেশনায় ইউটিউব চ্যানেল শমশেরনগর টিভি। বড় লোকের ড্রাইভার তো, তো হাই বলতে হয়। বস, কয়বরর টেকা কোন কামো লাগে? টেঙ্গা বিয়াক্কলর দল অকল। কয়বরর টেঙ্গা মানে নল, নল। কি দরকার ছিল দেওয়ার? আসতে না আসতেই দেওয়া শুরু করে দিলে। কি রে কামাল, গ্রামে খুব দাপটে দিন কাটাচ্ছিস। উড়ি বিষ, খালি কলেজর সাবানটা পার করে দিবে, 500। এগুর ভিতরে দেখি আর জুতা, এর মাঝে দেখি সিরা। জি বাবা, একটু সেলাই করতে হবে। শুনতেছে সাদিকুর রহমান সেলিমের রচনা ও পরিচালনায় এরই নাম সংসার। বাড়ির মালিকের উপর কোনো কথা বলবা না। ও চৌকিদারও তো একটা আদালত আছে। এগুলা কও কেনে আব্বা? তুমার যেতা লাগে কও, আনিয়া দিমু। এই চাকরের বাচ্চা চাকর, কতক্ষণ ধরে ডাকছি, তোর কান দিয়া ব্যথা যায় না? নাজমা, তুমি কারে চাকর করায়? আর তুমি তো মাস্টার, এই তোমার শিক্ষা? তোমার সামনে ছোট ভাই বউকে অপমান করতেছে, অথচ তুমি চেয়ে চেয়ে দেখতেছো। এই সায়ন দাদার থেকে খুব সাবধান। বুইড়া শয়তান, কি চালাক! আমার স্বামীর চাকরির কথা শুনে কি ডোজটা এনে দিচ্ছে। তোমার অত বড় সাহস! তোমাকে জোর করে বিয়ে দিতে যাচ্ছে ভাইয়া। পরিবেশনায় ইউটিউব চ্যানেল শমশেরনগর টিভি। মেয়েটা তো অনেক বড় হয়ে গেছে। ছোটবেলায় না ও অনেক কাঁচর ছিল, সপ্তাহে না একদিন গোসল করতো। মুখ সামলাইয়া মাতিস হাসান, সব কথার একটা সীমা আছে। আপনি এখনো বাজারে যাননি? আমার নয়ন খুব দেখা নাই। আসিতেছে সাদিকুর রহমান সেলিমের রচনা ও পরিচালনায় এরই নাম সংসার। পরিবেশনায় ইউটিউব চ্যানেল শমশেরনগর টিভি। আব্বা! তোর মায়ে করে সুদর ব্যবসা, আর তুই করে সতীগিরি। টেকা চুরি করছস না? আমি আব্বারে ম্যানেজ করমু। আমি আগলা দিমু, তুমরা আস্তে আস্তে করি গিয়া ঘরো হামাই দিবায়। একদিন এক নাম কই, যেদিন কইলা ফট্টাং, আইজ কয়বরর ডেঙ্গা। Shut up, you mouth. ভালো জামা পরে তোমার সামনে ঠিকই গেছি, কিন্তু কখনো আমি বলি নাই আমি কোটিপতির সন্তান। আমি সারা জীবন আপনার গোলাম অইয়া থাকমু, বস, আমারে জানে মারুক্কা। আমার অউ দগু ভাই একটা দিক অই গেলেগি, তুমার মাস্টর টেঙ্গর উপরে টেং তুলি খাইবো। আমার অউ তিনগু বাচ্চা ছাড়া এই দুনিয়াত আর কিচ্ছু নাই। কেন মামা, মহিলা ছাড়া কি আর চলবে না? দেখো বা, ছোট আমি কিতা কই? আমি আর তারে কুনতা বুঝাইতাম।